బంతిపూ నీకోసమే. నువ్వు పాస్ అయినావంట కదా, అత్త చెప్పింది. అందుకని నీకు మంచి బొమ్మ తీసుకొద్దామని తోట పరిగెత్తాను. అక్కడ పువ్వు, దారిలో ఇంత పెద్ద ముళ్ళు నా కాళ్ళు కసుక్కుని దిగబడింది. అయినా సరే అత్తయ్య పరిగెత్తి పరిగెత్తి రంగయ్య ఆ తోటలో తిరిగి సాటిగా పువ్వు కోసేశాడు. ఇంతలో ఆ కాపులో నన్ను చూసి కరెక్ట్ వెంటబడ్డాడు. నాది కుంటికాలు కదా, అయినా సరే అది దొరకకుండా అత్తయ్య పరిగెత్తి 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 వచ్చేశాడు. మళ్ళీ వింటున్నావా? నీ అరికత వినేంత ఓపిక నాకు లేదు. విసిగించుకో, అదిరికెళ్ళు. అది కాదు మళ్ళీ, నువ్వు పాస్ అయినట్టు ఊళ్ళో వాళ్ళందరికీ చెప్పావు, మరి నాకెందుకు చెప్పలేదమ్మా? సర్లే, ఊర్లో ఉండే